안녕하세요. 준장일본어 한마디입니다. 우소모, 호멘 우소는 거짓말이라는 명사입니다. 모는 조사이고 의미는 도입니다. 우소모는 거짓말도라는 의미를 가지게 됩니다. 호옵에는 방편이라는 의미를 가진 명사입니다. 넓은 의미로는 수단과 방법을 나타내기도 합니다. 다시 말해 거짓말도 한 가지의 방편이라고 해석할 수가 있습니다. 거짓말을 하는 것은 나쁘지만 때에 따라서는 가벼운 거짓말을 하는 것이 좋을 때도 있다는 의미를 나타냅니다. 따라서 사람은 말을 잘해서 처세를 대처해야 하는 것이 중요하다는 의미를 나타냅니다. 옛말에 거짓말을 잘만 하면 논탄 맞이기보다 낫다는 표현이 이에 잘 어울린다고 생각합니다. 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요.